కోర్టు మొత్తం కూడా అవునా వారు డిప్యూటీ సీఈఓ సార్ ఇక్కడ ఎస్ఐ గారు వాళ్ళందరినీ కొంచెం సురక్షిత గడ్డ మీద తీసుకెళ్లాలా వస్తున్నాం ఖాళీ చేయించడానికి వచ్చినాం ఇక్కడ ప్రజలందరికీ అమ్మా మీ అందరికి కూడా ఇప్పుడు ట్రాక్టర్లు తెప్పిస్తా ఉన్నాము ప్రజలందరికీ కూడా మీరు ఇక్కడికి వెళ్ళి మీరు ఇక్కడ నుంచి కదిలిన తర్వాతనే పోవాలా ఇంకో 4-5 గంటలు అయితే ఇంకెక్కువ అదే ఓకే రైట్ చెప్పారు ఇప్పుడు వస్తుంది ట్రాక్టర్ వస్తుంది మీరు దృష్ట్యా వాళ్ళని పర్సనల్ గా చెప్పడం కోసం అని చెప్పి అలాగే హెచ్చరించడం కోసం మీరు థర్డ్ వార్నింగ్ కూడా ప్రజలు అప్రమత్తం చేస్తూ చేస్తే పైన పట్టదని కింద వరకే వస్తుందని పాత ఎక్స్పీరియన్స్ వాళ్ళకి లేక సో 86 మొన్న కదా వచ్చింది మొన్న కాదు వచ్చింది సుభాష్ నగర్ రాంగ్ సార్ రప్పిస్తున్నా ఇక్కడ వస్తుంది గారు ఎక్స్పెక్ట్ చేసి తీస్తారు సార్ చెప్పి మురుగుతని చెప్పారు మండలాలలో నివసిస్తున్న ప్రజలు బయటికి రాకుండా ఉన్న కారణంగా ప్రజలు ఇంటి నుండి బయటికి రావద్దని జిల్లా కలెక్టర్ ఆదేశించినారు. జై శ్రీరామ్. బాబా మనము ఇది 60 కదా ఇంకో 10 అడుగులు
ఇప్పుడు